제가 지금은 구들만 연구를 하지만은 초창기에는 난로와 벽난로에 대해서도 많은 연구를 했습니다. 그때 구들을 닮은 구들 고래 속의 해로를 닮은 벽난로가 없을까 해가지고 그때 만든 난로 이름이 삼륜구들 벽난로라 해가지고 한때 유행을 시킨 적이 있습니다. 그때 그 벽난로의 모양, 그러니까 앞에 모양이 주로 이런 둥근 모양과 이래 사각 모양 두 가지로 해서 만들었습니다. 그래서 동양에는 주로 둥근 것을 좋아합니다. 굵기도 둥글고 무덤도 둥글고 성격도 그놈 철학이라든지 사상도 모나지 않고 또 좀 어떻게 말하면은 시작과 끝도 없는 그런 그 둥근 모습이고, 서양에는 사각입니다. 질서정연하고 논리적이고 아주 그 체계적인 것입니다. 굵기나 무덤도 다 사각인 것입니다. 그래서 동양에는 주로 둥근 모습을 좋아하기 때문에 이 둥근 삼륜구들 벽난로를 만들었고, 그래서 밑에 제아궁, 공기 유입을 밖에서 공기가 들어오게 이렇게 해가지고 거실에 방이나 거실에 난로를 놨을 때 그 안에 타는 그 산소 공급은 밖에서 유입해가 들어와야만 산소 결핍이 없는 것입니다. 그래서 이러한 둥근 모습을 주로 만들었고, 또 한 가지는 사각으로 해가지고 둥근 모습이 중간이었고 그 구두를 닮은 그 분행기를 올라가가지고 개자리형으로 했기 때문에 그 뒤편에는 그 음식을 조리할 수 있는 그런 조리실도 만들고, 그래서 한쪽으로 막아가지고 연기 그 난로에서 나오는 그 연기는 저온배 연로로 해가지고 아궁이 옆에 설치되는 굴뚝과 같은 그 연통을 아궁이 옆에 설치해가지고 대동연도 고래와 같은 그런 그 아궁이와 굴뚝이 함께 있는 그런 연통을 만들었고, 또 사각일 경우에는 한쪽에 그 칸막이를 해가지고 이 속에 물을 넣어가지고 이 불을 지피면은 열관이 이루어지는 것입니다. 찬물이 뜨겁게 되면은 그 뜨거운 것은 위로 오르면서 기포가 올라가기 때문에 올라가는 그 팽창 탱크를 달아가지고 올라간 만큼 또 보충해주기 때문에 자연순환이 되게 그렇게 했습니다. 그래가지고 벽난로를 가지고는 그 실내 공기를 데우고, 또 그 주방 같은 데는 그 싱크대 밑에라든지 물이 많이 떨어지는 그런 곳에는 이 온수를 강제순환이 아니고 자연순환식으로 해가지고 한두 평 정도 엑셀 파이프를 깔아가지고 싱크대 앞에 서서 설거지를 한다든지 조리를 할 때 발이 차지 않게 그 부분은 온수 난방을 할 수 있는 그런 구조로서 만들어진 적이 있습니다.